เป๋นภูมิธรรมของคนล้านนา ร่วมอนุรักษ์วัฒนธรรมประเพณีล้ำค่า ธรรมะขององค์สัมมา ใครมีปัญญา ย่อมพาพ้นภัย ขอยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพรัตนนายก เจ้าคณะจังหวัดละปูน เจ้าอาวาสวัดพระธาตุเจ้าหริภุญชัย จังหวัดละปูน พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระรัตนมุนี เจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระแก้วจังหวัดเจียงฮาย ตลอดจ๋นพระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้า จุ๊ต๋นจุ๊องค์ด้วยความเคารพ เจริญสุขเจริญปอน สาธุชนญาติโยมผู้ฟังทุกท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญสุขเจริญปอน สาธุชนญาติโยม ตี้ได้ติดต๋ามฮับฟังฮับชมตางเฟซบุ๊ก บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของวัดฝายหิน เฟซบุ๊กของธรรมะ 104 คลายเครียด เฟซบุ๊กของตุ๊เจ้าบ้านนอก ทิปปะสิโป วัดศรีรัตนมงคลร้องยาว แล้วก็หลายๆ เฟซบุ๊ก ตี้เป๋นเปื้อนเป๋นแฟนเป๋น FC ได้ฟังแล้วก็กดแชร์ กดไลก์ ผ่านตางเฟซบุ๊กของต้าน หื้อญาติธรรมได้สดับฮับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำเสียงธรรมะ แบบปื๊นบ้านล้านนา ฮักษาฮีตฮอย มรดกธรรมกำเมือง น้อมนำมาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ปะกั๋นวันนี้ก็เป๋นวันพระวันศีล ว่าวันธรรมสวนะ เดือน 6 เหนือ ขึ้น 15 ค่ำ หรือว่าเดือน 6 เป็ง ก็เป๋นประจ๋ำกู้วันพระวันศีล ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็จะได้นำปาญาติธรรมญาติโยมสาธุชนตังหลาย ได้เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า ร่วมกั๋นไหว้พระสวดมนต์ สมาทานศีล แล้วก็จะได้ฟังน้ำฟังธรรมเป๋นลำดับไป โอกาสบัดนี้จะเจิญเจริญปอนเน่อทุกท่าน ได้ไหว้พระพร้อมกั๋น อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรมแล้ว ต๋อนนี้ไปเจิญญาติโยมพุทธบริษัททุกท่าน ตั้งจิตตั้งใจ๋ สมาทานฮับศีลเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ติสรณคมนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจสิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย ก็ได้ไหว้พระนบธรรม ได้น้อมนำหลักศีลธรรม อันเป๋นหลักแห่งมวลมนุษยชาติ เปื้อความผาสุกร่มเย็นในก๋านอยู่ร่วมโลกเดียวกั๋น ผ่านป๊นไป วันนี้เป๋นวันธรรมสวนะ เป๋นวันพระวันศีล วันมหาอุโบสถศีล เดือน 6 เหนือ ขึ้น 15 ค่ำ หรือว่าเดือน 6 เป็งเน่อ เวลาขณะนี้ 6 โมง 18 19 นาทีแล้ว ใผยังบ่ตื่น ใผยังบ่ลุก ตื่นได้ละเน่อ ลุกได้ละเน่อ เตรียมตน เตรียมตั๋ว เตรียมก๋าย เตรียมใจ๋ อี่ป้ออี่แม่ ผู้เฒ่าผู้แก่ อุบาสกอุบาสิกา ก็จะไปวัดไปวา ใส่บาตรหยาดปก ประพฤติวัตรปฏิบัติธรรม ต๋ามภาระหน้าตี้กิจวัตรของพุทธศาสนิกชน หรือบางท่านก็อาจจะมีภารกิจกิจการหน้าตี้ตี้จะต้องทำ ก็เจิญต๋ามอัธยาศัย วันนี้เป๋นวันหยุดตวย ดังตี้ก่อนรายก๋านมรดกธรรมกำเมือง ก็จะเป๋นรายก๋านของท่านทนายปอ ได้จบลงไป ต้านก็ได้เจิญจวน และตะกี้ก็ได้ยินกั๋น ตี้ต้านได้อู้เกี่ยวกับหลักธรรมะ หื้อญาติโยมตังหลายได้ฟังกั๋นไปตวย โอกาสบัดนี้จะเจิญเจริญปอนทุกท่านเน่อ ได้ฟังน้ำฟังธรรมกั๋น ยามเจ๊า ฮับเอาเสียงธรรมะ ฮับเอาเสียงตี้เป๋นมังคละมงคล เข้าสู่ต๋นสู่ตั๋ว สู่บ้านสู่จอง เปื้อจะได้เป๋นบุญเป๋นกุศล ก็มีป้ออุ๊ยแม่ป้าญาติโยมศรัทธาเรียกร้อง ขอตุ๊ลุงเอาธรรมเรื่องเต่าน้อยอ่องคำมาเตสน์ซ้ำหื้อแหมกำเน่อ วันนี้ก็จะได้ฉลองเจตนาศรัทธา ได้นำเอาธรรมเตสนาปื๊นเมืองเหนือ เรื่องอุทรา หรือเต่าน้อยอ่องคำ เตสน์เตสนาหื้อต้านตังหลายได้ฮับฟัง แต่จะจบกั๋นบ่จบกั๋นบ่ว่าเน่อ ธรรมก็ยาวอะละ เวลาเฮามันมีน้อย ก็เจิญทุกท่านตั้งอกตั้งใจ๋ฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัสสะมิง กิระสะมะเย สัทธา สาวัตถิยัง วิหะรันโต อุทราวัตติ อารัมภะกะเถสิ สัทธา สัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ พงสำราญอยู่ป่าเจตวนอาราม อันเศรษฐีใจ๋งามจื้อว่าอนาถปิณฑิกะมหาเศรษฐี สร้างเป๋นตานแก่พระทรงญาณ ตี้ไว้อันมีนอกเวียงใจ๋สาวัตถีก็มีหั้นแลนา อัฏฐะ ในกาละนั้นเล่า พระพุทธเจ้าก็ปรารภซึ่งนางอุทรา หื้อเป๋นเหตุพระจึงปวัตติเตสน์เตสนาว่า ภิกขะเว ดูราภิกขุตังหลาย มวลหมู่อันอยู่ฟังธรรม จุ่งดาจ๋ำฟังตี้เฮาจักจี้แนวใหญ่ไป ไปนาบาดนี้แลนา อันว่านางอุทรานั้นเล่า ได้เกิดมาเป๋นลูกเก๊ากุปะเศรษฐีกับนางเตวีจื้ออุชุจิตตา อันว่าเศรษฐีนั้นนาก็ยังมามีเมียน้อยจื้อนางบาปถอยมิจฉารี ก็มีบุตรีคนนึ่งจื้อสามา อันมักปาลาหยาบจ๊า มักป๋องฆ่านางอุชุจิตตาเมียเก๊าหั้นแลนา อันว่านางมิจฉารีบาปกรรมมีตอบสาย เป๋นพงพายหยาบหายตั๋วถอย มักขี่ดอยกิ๋นป๋าอันดิบแดงหั้นแล เอกติวสัง ยังมีในวันนึ่งเล่า กุปะเศรษฐีก็จากับเตวีตังสองเจ้าว่า เฮานี้เล่าอยู่ได้ได้ ควรผันผายไปสู่ยังตี้อยู่ธารา เปื้อหาปูป๋าสัตว์น้ำมากิ๋นเมื่อยามค่ำยามดี กันปูเศรษฐีกล่าวแล้วก็ปาเมียแก้วตังสอง ลงเฮือป๋องหาป๋าไปหั้นแล ส่วนว่ามิจฉารีผู้เป๋นเมียน้อย มักของถอยดิบแดง กันต๋าวันแลงบ่ายใจ๊ นางหยาบหายก็ลักกิ๋นป๋าอันผัวหามา ได้บ่ค้างตี้นั้น นางบุญกว้างอุชุจิตตา อันเป๋นภริยาผู้เก๊า หันนางบาปเศร้า กิ๋นป๋าบ่ดาย ก็ฮู้ว่านางนั้นมา นางนั้นเป๋นพรายถอยไร่ ตี้นั้นปู่เศรษฐีใหญ่ก็ใค่จะบอกหื้อสองขาได้ฮู้ว่า ดูรากิ๋นกูเหย ใก้จักค่ำ เห่าจักพร่ำคืนสู่ยังตี้อยู่เกหา ตี้นั้นหนานางมิจฉารีบาปเศร้า กั๋นฮู้ว่าจักปอกเต้าเมือเฮือน นางมีใจ๋เฟือนไหม้หมาด เหงื่อย้อยหยาดเป๋นสาย เหตุว่าป๋าตี้ละตั๋วหลายในคลอง นางลักย่องกิ๋นไป ก็ฟ้าวจ๋าไขเซิ่งผัวเจ้าว่า ข้านี้เล่าก็สังว่ามาแก่น ป๋าเต๋มแดนแต๊ใส่ ข้าสังบ่ได้สักตั๋ว ขอผู้ผัวได้โยกย้ายจากตี้นั่งใต้เฮือไปสู่ยังตี้อยู่หัวเฮือ จิ่มเต๊อะปี้เจ้า ส่วนเศรษฐีนั้นเล่า ก็บ่จ๋าหื้อนางหนอลาอุชุจิตตา ผู้เป๋นภริยาผู้เก่า ไปแตนตี้เก่าเมียน้อย เอานางบาปถอยไปนั่งหัวเฮือ กั๋นว่าเอาเออออกั๋นแล้ว นางหน่อแก้วผู้เป๋นเมียเก่าก็มาลืม เอาของเก่าเอาไว้ นางบาปใบ้ผู้เป๋นเมียน้อย ผู้มีใจ๋ถอยจังไร มือมันไวก็เปลี่ยนของบัดเดี่ยวหั้นแล กั๋นว่าต๋าวันตกต่ำ เศรษฐีก็พร่ำขอดูผ่อป๋า อันต๋นหามาได้ อันหื้อป๋าไว้เสมอกั๋น กั๋นไขปันกล่าวแล้ว ก็ขอผ่อนางแก้วเมียหลวงก็หันยัง ในข้องกวางเป่าวางบ่มีป๋าค้างสักตั๋ว ก็มีใจ๋มือมัวปั่นบ่า ก็มาถามนางหนอลา อุชุจิตตาว่าจุมหมู่ป๋าหาได้เอาไปไว้เสียไหน นางก็จะไขบอกเล่าว่าข้าน้องเนา ก็เอาใส่ของยามเมื่อน้องเปลี่ยนโขดคาย หื้อนางนั่งใต้เฮือนั้นใส่ ได้ลืมของไว้ตี้หัวเฮือหั้นแล ตี้นั้นนางมิจฉารีเมียน้อยก็มาด่านางยอดซอยเมียหลวง ว่าของมันกวางนั้นใส่ ก็ย้อนมันกิ๋นบ่ไหวยังป๋าอันดิบแดงนั้นแล ตี้นั้นกุปปเศรษฐีหลงฮักนางกาลีเมียน้อยก็มาด่านางยอดซอยอุชุจิตตา ว่าอี่ปาลาต่ำจากิ๋นป๋าบ่ดาย มึงเป๋นผงพายผีเผต เศรษฐีก็เกียดเอาไม้ ก็เปียได้ไม้อันฝ่ายเฮือบ่จ๊าตี๋ตี้หัวนางหนอลา เมียหลวงต๋ายมวยม้างตี้ก๋างน้ำกว้างมหานาที แล้วปู่เศรษฐีบ่จ๊ารีบฝ่ายเฮือกว่าคืนสู่ยังตี้อยู่เกหา นางอุทราหันป้อต๋นปิ๊กปอกหนขึ้นมาดังอั้นบ่หัน นางเจืองจั้นผู้เป๋นแม่ก็กล่าวแก่ป้อเศรษฐี ว่าแม่ข้าหนีไปไหน สังบ่กล้าไกลบอกเต้าขึ้นมานั้นจา ตี้นั้นนา นางมิจฉารี ผู้เป๋นแม่นาก็ตอบว่ากำไปว่าแม่มึงมันจังไรซ้ำซ้อน มันไปเจ้ร่อนอยู่กับหมู่คนหลาย บ่อั้นก็ต๋ายหมู่หมู่ หื้อปูป๋าอยู่มหานาตี ได้กิ๋นอิ่มปี๋เลี้ยงใส่ หื้อมึงร้องไห้อยู่ถ้า เต๊อะเน่อ ว่าอั้นนางเจืองจันทร์อุทรา กึ๊ดไปมาบ่กึ๊ดว่าแม่ไปตันมานั้นใส่ หรือแม่ไทยโจมวังทาน ก็มีใจ๋ผานต่ำก้อย ไห้สะซ้อยไปมา นางก็พิจารณา กึ๊ดสอดว่าแม่เตียนมวยมอดเป๋นผี ก็เต้าเคืองขีเอาไม้ ก็เยียะร้องไห้ เจ็ดน้ำต๋าอยู่หั้นแล อัฏฐาอุชุจิตตา มรณะสกาสา อสิจาโต สุวรรณกุรมะ อโหสิ ภิกขเว ดูราภิกขุตังหลาย กันนางอุชุจิตตา ต๋ายมวยม้างตี้น้ำกว้างวังทาน ก๋ำปาปานไปเกิดเป๋นเต่าคำเลิศอยู่สร้าง ในน้ำกว้างมหานาตี ตั๋วใหญ่ปี๋แต่เล่า มอกด้งฟัดเข้าเมืองคน ก็มีหั้นแลนา ตะตา ในกาละนั้นยังมีหมาตั๋วปู้ อาศัยอยู่ตี้บ้านป้อเศรษฐี มันหากฮู้ดี ว่านางอุชุจิตตาได้มรณาหมู่โอบหมู่ หมาตั๋วปู้ฮู้แล้วก็บอกนางแก้วอุทรา นางบุญนาบ่จ๊าก็ปาหมาตั๋วกล้าปู้ดำ รีบนานำไปสู่ยังตี้อยู่วังทาน บ่ปอนานแต๊เล่าก็มีเต่าอองคำมาสู่ยังตี้อยู่นางอุทรา ตังสองขาแม่ลูก ตังสองขาลูกแม่ต่างกล่าวแก่เซิ่งกั๋นไปมาหั้นแล อันว่านางมิจฉารีผู้เป๋นแม่นา ป่องจักฆ่านางอุทรา กับตังมารดาแม่เจ้าอันต๋ายเป๋นเต่าอยู่ในนาตี นางกาลีแม่นาแส้งมาเป๋นเปียธิกาลำบาก เยียะใค่อยากของกิ๋นลำ กิ๋นเนื้อเต่าคำอ่อมสะอา บ่ขาดว่าคืนวัน ย้อนเป๋นพงพายวัน จ่องหอยมักขี่ดอยของดิบแดง แส้งจ๋าแป๋งต่อผัวเจ้าว่ากั๋นบ่ได้กิ๋นเต่าตั๋วลาย จักกั้นใจ๋ต๋าย บ่จ๊าบ่หื้อได้หันหน้าปอสองแลนา อันว่าปู่เศรษฐีฟังนางกาลีกล่าวถ้อย ก็กลัวเมียน้อยจักวำวาย ก็ปาญิงจายข้าใจ๊มีหลายบ่ไร้ ไปสู่ยังตี้อยู่วังทาน แล้วก็ตำก๋านเอาแหตอด เปื้อหาเต่ายอดตั๋วคำ น้ำก็ปอขุ่นดำ ไปไขว้ก็บ่ห่อนได้ยังเต่าตั๋วหลวง คนปันปวงมวลหมู่ ต่างเซาะหาเต่าอยู่ไปมา ตี้นั้นนา นางเต่าตั๋วคำ ได้ยินกำคนใหญ่น้อย หากกล่าวถ้อยจ๋ากั๋น ก็ผายผันบ่จ๊าไปหาลูกหล้าอุทรา อันได้มาอยู่ท่าตี้หิมต้าวังธาร แล้วจะหว่านตานต่อ สอนลูกน้อยหน่ออุทรา ว่าดูราสายต๋าเหย ลูกน้อย กั๋นแม่กลาดกร้อยเป๋นผี ลูกอย่าโศกีไม่เอา อย่ากระตำบาปเศร้ามัวดำ หื้อได้เว้นกรรมหยาบจ๊า หื้อได้มีศีลห้ากับตั๋ว อย่าเมามัวตางถ่อย หื้อใฝ่ห้อยเตตาน กั๋นเต่าเจียงคันกล่าวแล้วก็จากลูกแก้วหนีไป บ่นานเต้าใดแต่เล่า กำก่อนเก่ามาตัน ก็ถูกแหวันตอดใส่ คนน้อยใหญ่ญิงจาย ก็ป๋าเต่าหลายจากน้ำ จักลากพร่ำไปสู่ยังตี้อยู่บ้านป้อเศรษฐี นางมิจฉาลีหื้อข้าใจ๊เอาต้มน้ำฮ้อนไว้บัดเดียว แล้วจะเหลียวกล่าวถ้อยหื้อนางอ่อนน้อยอุทรา เอาเต่ามาลงสู่ยังตี้อยู่ในน้ำฮ้อน อันว่าน้ำฮ้อนบ่ผ่อนปูนว่าปูนผ่านปอบ่ปอนาน เนิ่นจ๊า เต่าก็คว่ำหน้าบ่ำไหว ด้วยบุญหลายได้สร้าง ก็บ่ห่างล้างหายโหน ได้เอาต๋นไปเกิดในห้องฟ้าเลิศเมืองสวรรค์ก็มีหั้นแลนา กั๋นว่าเต่าคำตั๋วนั้นต๋าย นางผีพรายบาปใบ้ก็หื้อข้าใจ๊เอาแก๋ง แล้วกิ๋นยามแลงอิ่มต๊อง บ่โศกต้องเคืองขี ยามนั้นหมาดีตั๋วดีหากฮู้ ก็บอกนางกลิ่นกูอุทรา ว่าต๋นมาต๋าแม่ไทยก็มาจา สั่งไว้ก่อนต๋ายว่ากั๋นนางวำวายมวยม้าง หื้อเอาดูกกังไปฝังไว้ตี้จิ่มไกลประตู๋เวียงหั้นแลนา กั๋นว่าหมาปู้จากล่าวแล้วก็รีบกราดแกล้วไปสู่ยังตี้อยู่บ้านป้อเศรษฐี กาบดูกเต่ามีไว้วาดไปหื้อนางนาฏอุทรา กั๋นนางบุญนาได้แล้วยังดูกแม่แก้วแก่นไทย ก็เอาไปฝังไว้บัดเดียว ตี้หิมตางเตียวประตู๋ใจ๋ บ่เมินเต้าใดก็ก๋ายเกิดเป๋นต๋นสลีเลิศเจียงคานนั้นแลนา ตะตา ในกาละนั้นเล่า ต๋นเต๊าเจ้าปาราณสีได้ยินข่าวมีมาฮอด ว่ามีต้นยอดสลีมหาโพธิรุกขางามนักหนาผ่องแผ้ว เต๊าต๋นแก้วห่อจันทร์ ก็มีใจ๋ใคร่หันแต่เล่า ยังต้นเก๊าไม้โพธิ์สะไล ก็ปาเสนาในมวลหมู่รีบไปสู่บัดเดียว ก็มีใจ๋เหลียวใคร่ได้ไปปลูกไว้ในปุรี ก็หื้อเสนาบดีขุดออกก็มีหั้นแลนา กั๋นเสนาใหญ่น้อยนับอันร้อยขุดค้ายก็บ่ห่อนย้ายสันใด เต๊าห่อใจ๋ยศอาจหันประหลาดอัศจรรย์ จึงไขปันกล่าวถ้อยว่ากั๋นคนใหญ่น้อยหญิงจาย มีบุญหลายแต๊ใส่ สามารถขดค้ายได้ ยังต้นโพธิ์สะไล เขาปลูกไปไว้ในเวียงใจ๋นั้นเล่า จักมีของมากเต้าตกปัน เป๋นรางวัลยื่นตอน แย้มนั้นนางน้อยอ่อนอุทรา ก็เข้ามาหาบ่จ๊า ไหว้เจ้าฟ้าปาราณสี ตี้นั้นนา โพธิ์สะไลดีต้นผาเสริฐ ก็บังเกิดยอดต้นกว่าค้ายออกไป อยู่บนฝ่ามือนางเต้า หอขวางยศอาจ หันประหลาดอัศจรรย์ ก็ปานางจอมขวัญอุทรา ขี่จ๊างมาเป๋นกู้ เข้ามาสู่ปุรี เอาเป๋นเตวีแนบข้าง ฮ่วมอยู่สังเสวยเมือง ก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า ปู่บาปเศร้าเศรษฐี กับอีกาลีแม่นา ฮู้ว่านางนอราอุทรา ได้เป๋นจายาเต้า เจ้าก็ไม่เอาเครื่องขี ใคร่ฆ่าตี๋นางอุทรา ปู่บาปหนาหยาบจ๊า ก็แสร้งว่ามาเป๋นเปียธิกานักลาย ก็อานัดหมายกั๋นไว้ หื้อสาวใจ๊ไปสู่ยังตี้อยู่ปุรี ก็ไขว่าตี้บอกเล่า ตั้งแต่เก๊าสุดปาย กับนางบุญผายฮู้แล้ว ก็ฟั่งมาหาป้อแก้วเศรษฐี ก็มีหั้นแลนา อันว่าปู่เศรษฐีและนางถอยไล ก็ขุดขุมไว้เป๋นดี ปายในมีหนามและขวาก อันเหลี่ยมแสวมากนำนา กั๋นนางอุทราเตียวไต่ ก็ตกขุมใหญ่ลงไป จุมคนในขาใจ๊ แห่งปู่บาปใบ้เศรษฐี ก็เอาน้ำฮ้อนมีหดราด นางน้อยนาฏอุทรา ลวดมรณา โมยเอมัง ตี้ในขุมกว้างตางเดียวตางเตียว ก็มีหั้นแลนา ตี้นั้นหมู่คนใจ๊ปู่เศรษฐี ก็เอาเครื่องประดับดีบ่เศร้า แห่งนางหน่อเนาอุทรา ไปหื้อนางสามาหน่อรา ลูกแม่นามิจฉาลี กั๋นนางประดับดีเมี้ยนแล้ว ก็ปานางแก้วไปสู่ยังตี้อยู่เวียงใจ๋ แล้วจะไขโอกาสซึ่งเต้าราชปาราณสี อันว่าเต้าบุญปุรียอดซอย หากฮู้ถ้อยจุอันอันจริง ใค่ปันโอกาสหื้อเพชฌฆาตใจ๋หาญกระตำก๋าน บ่จ๊าเอานางไปบุบฆ่าบัดเดี่ยว เพชฌฆาตเร็วไววาด ฆ่าแล้วปาดแป๋งจิ้นส้ม ไปตันล้มสันใด ก็หื้อเสนาในหนุ่มเฒ่า ไปหื้อปู่บาปเศร้าเศรษฐี ก็มีหั้นแลนา ก๋านเติงยามคาบเข้า ปู่บาปเศร้าเศรษฐี ก็กิ๋นจิ้นส้มอันสุกบ่ลม ก็มาหันใส่นิ้วมือ นิ้วมือบ่ใหญ่ปานกลาง หากเป๋นนิ้วมือนางลูกเต้า สองบาปเศร้าจังไร ตุ๊กข์โศกใจ๋เอาไม้ เยียะร้องไห้ดาจักต๋าย ย้อนกิเลสหลายจ่องหอย ตัณหาถ้อยบังอำ เป๋นดั่งกำแต่ไท้ ใค่บอกไว้เดิมตี้ว่า หันเปิ้นมีอย่าไปใคร่ได้ หันเปิ้นยากไร้อย่าได้ดูแควน มีเงินแสนอย่าอู้อวด จ่างมีโต้ษตวยมานั้นแลนา กันว่านางอุทรา มวยม้างในขุมกว้างขวากหนาม บุญอันงามสร้างไว้ ปาไปเกิดเป๋นหน่วยไม้ปีนคำ ในดงดำป่าเศร้าก็มีสองเฒ่าเข็ญใจ๋ นำหมากปีนคำไปลี้ซ่อนไว้ในบ่อนตูบน้อย ขาขาดย้อยหลุดไหล ยามสองเข็ญใจ๋บ่อยู่ นางกลิ่นกูอุทรา ก็ออกมาจากหมากปีนคำแล้วนะ นำปัดกวาดหื้อเฮือนสะอาดหมดใส จ้วยสุมไฟนึ่งข้าวกั๋นสองเฒ่า ป้าปู่ปิ๊กปอกสู่เกหา ก็หันกั๋นยาน้อยนาฏ วรรณะอาจเหลือคน เฝ้าเฮือนต๋นนั่งอยู่ ก็กล่าวอู้จะถามกั๋นฮู้ความถี่ถ้อย ก็ฮักนางอ่อนน้อยดังบุตรา กั๋นสองอนาถาปู่ป้า ไปสอดป่าดงดาน ก็เก็บดวงบานดอกสร้อย มาเสียบฮ้อยเอาไปขาย ยามนั้นเสนานายเต้าเจ้าผู้เป๋นเก๊า ปาราณสีหันดวงดี ดอกไม้ก็ซื้อไปถวายเต๊าไท้ทรงเมือง กาอันว่าเต๊าบุญเรืองนั้นเล่า หากเป๋นหน่อพระเจ้าสัพพัญญู มีผญาดูจบจอด ก็ฮู้รอดขีญา ว่าปวงบุปผาดอกสร้อยเป๋นของนางอ่อนน้อยอุทรา อันมรณาแล้วเกิดใหม่ เต้ายศใหญ่ฮู้แล้วก็ขี่จ๊างแก้วมงคล นำรีบปนมวลหมู่รีบไปสู่ยังสวนอุทยาน ก็ปานางนงครันหนอดลา งามเงื้อนฟ้า อุทราไปเป๋นจายาอยู่สร้าง ในผาสาทกว้างปาราณสี เป๋นเตวีน้อยอ่อน ตั้งแต่ก่อนหนหลังมานั้นแลนา ตี้นี้จักวรรณนาจะเล่าเถิงปู่บาปเศร้าเศรษฐี กับนางกาลีแม่นา อันได้ฆ่านางเต่าคำ เป๋นบาปกรรมบ่น้อย ตกเมื่อซ้อยนั้นมาซ้ำ ฆ่านางอุทราแถมเล่า อันปู่บาปเศร้าจังไร และนางใจ๋ใฝ่กระหยาบ กระตำบาปหึกหนา กะบาปกรรมมาตอบสาย ได้ตกฮ้ายอเวจี เสวยตุ๊กข์ขีดหลายแหล่ บ่เว้นแว่คืนวันแลนา ส่วนอันว่าพญาพรหมทัตราชเจ้าผาสาทปาราณสี กั๋นเตวียอดสร้อย คือนางอ่อนน้อยอุทรา บ่พาลาบาปเศร้า ตุ๊กค่ำเจ้าบำเพ็งธรรม มีศีลจ๋ำบ่ขาด บ่ประมาทตางตาน เหินเมินนาน แต่เล่ารอดแก่เฒ่าจะลาลวดมรณา ละพรากต๋ายละจากเมืองคน ก็ได้เอาต๋นไปเกิดในห้องฟ้าเลิศตุสิดา ก็มีหั้นแลนา สัตถา อิมัง ธัมมเตสนัง จาตะกัง สมุททาเนสิ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า จักจาติเก่าปางหลัง มาเตียมยังจาตินี้ หื้อแจ้งถี่หันใส พระจึงไขโอกาสเป๋นบทบาทคาถา ว่า ตันตา กุมปา เศรษฐี เตวตาโต ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันว่ากุปาเศรษฐี หยาบจ๊า ข้านางนอรา อุชุจิตตา แม่นางอุทรานั้นไส้ คือหากมาได้เตวทัตเถรในกาละบัดนี้แลนา ส่วนว่านางมิจฉารีผู้เป๋นแม่น้าใจ๋หยาบจ๊าปาลา มักกิ๋นป๋าดิบแดงในกาละนั้นไส้ คือหากมาได้นางจิญจามณวิกาในกาละบัดนี้แลนา ส่วนอันว่านางอุชุจิตตาผู้เป๋นแม่นางอุทรานั้นไส้ คือหากมาได้นางวิสาขาอุปาสิกาในกาละบัดนี้แลนา อันว่านางอุทรา อันต๋ายแล้วเกิดอยู่บ่เหือดสองตี้ ย้อนกรรมดีแต่ไท้อันต๋นสร้างไว้นำมาในกาละนั้นไส้ คือหากมาได้นางยโสธราในกาละบัดนี้แลนา เสสา จนา พุทธปริสสา ส่วนอันว่าคนตังหลายมวลหมู่อันตั้งอยู่ต๋ามธรรมในกาละนั้นไส้ คือหากมาได้พุทธปริษัทตังสี่ คือภิกขุ ภิกขุณี อุปาสกา อุปาสิกา แห่งพระตถาคตะในกาละบัดนี้แลนา พรหมทัตราชกุมารโร อะหะเมวะ โลกนาโถ อันว่าพญาพรหมทัตราชเจ้าผาสาทปาราณสีในกาละนั้นไส้ คือหากมาได้พระตถาคตะต๋นเป๋นตี้จั้งตี้เปิงแก่โลกตังสามในกาละบัดนี้แลนา โย ปุคคโล อันว่าปุคคละญิงจายฝูงใด ได้เกิดมาในเดือนห้าก็ดี ได้สร้างธรรมอุทรา อันเป๋นธรรมจะต๋าแห่งอันเกิดแห่งต๋น ถวายเป๋นตานก้ำจูศาสนาพุทธเจ้า อุตตมะตานัง อันเป๋นยอดตานอุดมใจ๋ เลิศแล้วจักปาหื้อได้คลาดแคล้วจากภัยมาร ได้อยู่เจยบาน จาตินี้จาติหน้า อันว่าเคราะห์เก๋ณฑ์เว้นโต้ษ และบาปกรรมตังหลาย อย่าได้มาก้ำก๋ายหื้อหายไปกับไฟ ไหลไปกับน้ำ ฝูงโรคาพยาธิตังหลาย อย่าได้มาใก้ แม้นจักฮิหื้อปันมาหา ก็หื้อปันได้อยู่สบายจุ่มเนื้อเย็นใจ๋ อย่าได้ประมาทตังตาน ก๋านต๋ายจากโลกลาเมืองคน ก็หื้อได้เอาต๋นไปเกิด ตี้จั๊นฟ้าเลิศเมืองสวรรค์แลนา นิฏฐิตัง ขีญาอันกล่าวเตสนา ยังอุทราเต่าน้อยอ่องคำ อันย่ออันแคบก็บังคมสมเร็จเสด็จ วันนี้ก็เป๋นวันพระวันศีล ฟังกั๋นในเรื่องของอุทราเต่าน้อยอ่องคำ ต๋ามกำเรียกร้องของญาติธรรมญาติโยมอี่ป้ออี่แม่ อาตมาภาพตุ๊ลุงในวังก็นำมาเตสน์หื้อฟังจ๋นจบ ผูกจบม้วนพอดีเน่อ ประกอบกับเหลือเวลาแถมประมาณ 2 นาที ก็จะหมดเวลาพอดี วันนี้วันพระวันศีลเน่อ ก็ไปวัดไปวา ใส่ข้าวจังหันข้าวบาตร ทำบุญหยาดน้ำหมายตาน หรือบ่ได้ไปอยู่บ้าน ก็หื้อตั้งอกตั้งใจ๋ ไหว้พระนบธรรมกั๋นตี้บ้าน อย่างตี้ตุ๊ลุงได้บอกกู้วันพระวันศีล เจิญจวนทุกท่านได้เก็บดอกไม้ธูปเตียน ดาขันข้าวตอกดอกไม้ ไว้ก๋างบ้านก๋างเฮือน หรือว่าไว้ห้องพระไว้หน้าพระเจ้า กลิ่นหอมดอกตลบอบอวล จื้นอกจื้นใจ๋ เตปาอาฮัก เปิ้นก็จะได้อภิบาลปกปักฮักษาเฮา ไหว้พระนบธรรมตี้บ้านตี้จองก็ได้เน่อ ส่วนตี้ไปวัดไปวาได้ก็เจิญไป เข้าวัดเข้าวา อาบน้ำฟังธรรม ประพฤติปฏิบัติธรรมพร้อมกั๋น ก่อนตี้จะได้นำรายการจากไปวันนี้ก็จะไปลืมเน่อ ขอประชาสัมพันธ์หื้อกับทุกท่าน ในวันศุกร์ตี้ 3 เมษายนตี้จะเถิงนี้ ขอเจือเจิญเจริญปอนทุกท่านเน่อ ร่วมงานพิธีอันเป๋นมังคละมงคลยิ่งใหญ่ ก็คือก๋านประกอบพิธีกรรมหล่อพระเจ้าทองคำ พระพุทธรูปสิงห์คำ ตี้เฮาเจ้าข้าตังหลายได้ร่วมกั๋นบริจาคปัจจัย บริจาคทองคำมา ได้ก๋ำหนดก๋านตี้จะหล่อในวันศุกร์ตี้ 3 เมษายนตี้จะเถิงนี้เน่อ ใผผู้ใดจะร่วมบุญกุศลก็ยังฮ่วมได้อยู่ หรือจะร่วมสร้างตี้ประดิษฐานประทับพระเจ้าทองคำ ก็เจริญปอนเจิญเน่อ วันนี้เวลาหมด หมดเวลาคงบ่ได้อู้กั๋นหน้าไมค์แล้วเนาะ เพราะว่าเวลามันน้อย ก็ขอนำรายการจากญาติโยมศรัทธาไปก่อน อยู่ดีมีสุขเหมือนกั๋นจุผู้จุคน จุต๋นจุองค์เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง วันนี้เป็นวันพระ ขอเรียนเชิญพุทธศาสนิกชนทุกท่านมากลั่นจิตให้ใส กลั่นใจให้เป็นบุญ ด้วยการให้ทาน รักษาศีล และเจริญจิตภาวนา น้อมจิตให้เข้าถึงพระรัตนตรัย รายการต่อไปเป็นรายการถ่ายทอดสดจากสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.5 เมกะเฮิรตซ์ วัดฝายหิน จังหวัดเชียงใหม่ รายการต่อไปเป็นรายการถ่ายทอดสดจากสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.5 เมกะเฮิรตซ์ วัดฝายหิน จังหวัดเชียงใหม่ สุขิตาวิรุฬหา พุทธัสสาสะเน อะโรคา สหสัพเพหิ ญาติภิ รัตนาตยานุภาเวนะ รัตนาตยเตชะสา ทุกขโรคภยา เวรา โสกา สันตุ จุปัททวา อเนกา อันตรายาปิ วินัสสันตุ อเส